코골이 방지를 위한 다양한 아이템들을 소개합니다. 입막음 밴드, 코 확장기, 정장 양말 등을 활용해보세요. 편안한 숙면을 위한 꿀팁들을 영상에서 확인하세요. 5위입니다. 아니네 수면 입벌림 방지 밴드 블랙. 단돈 7,990원으로 코골이 걱정 끝. 편안한 숙면을 위한 필수템. 꿀잠 자고 상쾌한 아침을 맞이하세요. 4위입니다. 코골이 걱정, 이제 안녕. 이지숨 소프트 입막음 테이프 2개 세트가 34% 할인된 13,000원에 꿀잠을 위한 부드러운 사용감과 놀라운 효과를 경험해보세요. 지금 바로 득템 찬스. 3위입니다. 코골이, 이제 걱정 마세요. 아텍스 코아잠 밴드가 27% 할인된 가격으로 찾아왔어요. 124개의 넉넉한 일자형 밴드로 편안한 숙면을 도와줍니다. 지금 바로 1,900원에 만나보세요. 2위입니다. 숨쉬는 즐거움을 되찾아줄 웰 247 마그네틱 로즈밴드 2.0. 놀라운 85% 할인으로 코골이 걱정을 9,800원에 날려보세요. 편안한 숙면을 위한 특별한 기회. 지금 바로 만나보세요. 1위입니다. 숨쉬는 즐거움을 되찾아줄 놀라운 기회. 코골이 완화에 도움을 주는 의료용 자석 비강 확장기를 파격적인 할인가에 만나보세요. 51% 할인.